ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހަން ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅާގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަމަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. ޖަރާސީމު މި ވަންނަނީ. އެހެންވީމަ މޫނުމަތީގަ އަތް އުނގުޅުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންވީމަ ބުނަނީ އިނގޭ. ދެން އަސްލުގަ ވާގޮތަކީ މި އެއްޗި އޭގެ ތާސީރު ވިޔަ މި ނަގަނީ. މިހާރު މީ އަސްލު ވަރަށް އެހެން ކަހަލަ އެއްޗެއް. ފާޑު ފާޑުގެ މީހުން މި އެއްޗިތައް ކައިގެން މި އަސްލު ހުރިހާ ކަމެއް މި ޖެހެނީ. ކާކު ދޮރު އޮތް؟ އަދި އަވަހަށް އާދެ. ޓަކަން، ޓަކަން މި ނޫނޭ. އާދެބަލަ. ޔާ ފިހާރަ ތިއުޅެނީ. މި ނުވަނެ. ނުވަނެ. މި އެއްޗަކަށް އެއްޗެއް ވައްދަން ވެސް މީނިއަކަށް ނޭގޭ. މި ކޮން ލޯވަޅަކަށް ކޮއްޕައިން ތިއުޅެނީ މިހާރު؟ ނުބައި ލޯވަޅަކަށް ނުކޮއްޕައިގެން ތިއުޅެނީ. ލޯވަޅަކަށް ކޮބާ؟ ރަނގަޅޭ. ރަނގަޅޭ. ރަނގަޅޭ ދޯ ދެން. ކޮބާ މިހާރު އެއްޗިހި ހަމަވެއްޖެތަ؟ ރަނގަޅޭ. މި އަނެކެތި އެދާ. މި ވާލުގެ އެއްޗިހި. ވާލުގެ އެއްޗިހި މި. ވާލުގެ އެއްޗިހި މި. ރާމާ މަކުނު. ރާމާ މަކުނު އެއްޗިހި މި މިކޮޅަށް ޖައްސާފައި. އެހެން. މި މިކޮޅަށް ޖައްސާފައި. އޯކޭ. އެހެންވެ ހުރިހާ އެއްޗިހި ކައްކަން ފައްޓާ. އިނގޭ، ހުރިހާ އެއްޗިހި ކައްކަން ފައްޓާފަ އަވަހަށް ތައްޔާރު ކޮށްލާ. ޓަކާނު މިއުޅެނީ މިކޮޅު މިހާރު އަރަގު ނެގޭތޯ. އިނގޭ، އަވަސް ކުރި، އަވަސް ކުރި. އިނގޭ. އަވަސް ކުރި ޗޭ. އިނގޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުވަދެއްޗޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުވަދެއްޗޭ. މީ އަންހެން ކުއްޖެއް ކާޑެއް. އެހެންތަ؟ ނުބައި ކާޑު ދޯ؟ އަންހެނުން ކާޑެއް މި ދެވުނީ. މިއޮތީ މަގޭ ކާޑު. މިއޮތީ. އަހުމަދު އަލީ. ލޮކް ކޮށްލާ. ކޮބާ، ސައިކަލް ވައްޓާލާ އެއްކައިރިއަށް އާދެ. ހާދަ އެތެރޭގަ ތިޔަ ކޮށްޕާލަނީ. މިހާރު މި ވާގޮތަކީ ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް އަސްލު ވޭރިއަންޓެއް އެ ވޭރިއަންޓެއް މި ވޭރިއަންޓެއް ނޭނގޭތީ މިހާ ފުނަށް ވައްދަން މި ޖެހެނީ ވޭރިއަންޓުގެ ޖައްސަން. މިދިޔަ ހަފްތާ ޓެސްޓު ތިވަރަކަށް އެތެރެއަށް ކޮށްޕަ އިނދުރިގަނޑު ހުރިވަރަށް އެބަ ނޭފަތް ތެރެއަށް ކޮށްޕާލާ އެބަ. ދައްކަނީ މިދިޔަ ހަފްތާގެ ވާހަކައެއްނު، މި ހަފްތާގަ ވޭރިއަންޓުތައް ގިނަވެއްޖެ، މަޑުމަޑުން ހުރެބަލަ. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. އައްދޯއި. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. އައްދޯއި. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ބައްލަވާ، މިއަދު ތިން ފަހަރޭ ތިޔަ ނަގަނީ މިހާރު. ވަލޮޅުން ނަގާފި، އެންބޭރުން ނަގާފި، އަނެއްކާ މިތަނުން ތިޔަ ނަގަނީ. މީ ރެންޑަމް ސާމްޕަލް ނަގާއިރު އެހެން ނަގާނެ. މިހާރު ހެންވޭރުން އަންނައިރު މާފަންނު އަންނައިރު ހުރިދާނެ ޖެހިފަ. އެހެންވީމަ މި ނަގަން ތިބޭފުޅުންގެ ރައްކަލަކަށޭ މިކަން މި ކުރަނީ. ކޮބާ ނޯޓް ކޮށްލެވިއްޖެ؟ އާ، ނިމިއްޖެ. އާ، ބޭބެ ދެން އަވަހަށް މާސްކް އަޅާގެން ދުރުވޭ. ކޮބާ މިއަދަށް ވާވަރު ވެއްޖެއްނު. އާ، ހިނގާ ދާން ދޯ. ދެން ހިނގާ އަވަހަށް ތަކާނު ކާރިއަށް ދާން. ތަކާނު، އަސްލު މި ލޭހޮޅިތައް ތެރެއިން ވައިރަސް ދުއްވައިގަނެގެން މި ގޮސް ފުއްޕާމެޔަށް ވަންނަނީ. އެހެންވީމަ އަހަރުމެންނަށް މި ވެކްސިން ދީގެން ނޫނިޔާމު މި ވައިރަސްތައް އަސްލު ކޮންޓްރޯލެއް ނުކުރެވޭނެ. ކޮބާ އަދިވެސް ހަބަރެއް ނުވަނީތަ؟ އަހަރެން ކީއްތަ ކުރާ؟ އަހަރެން މިހާރު އެކި ތަންތަނަށް މި ގުޅަނީ. އެތަނުން މިތަނުން އެތަނުން. އަހަރެން އުޅެ ދެފާ ބިމުގަ ނުޖެހިގެން. އަބަދު ގުޅާ ގުޅާ ކީއްތަ ކުރާނީ؟ މެމްބަރަށް ގުޅައިފިންތަ އަޅެ؟ މެމްބަރަށޭ؟ މެމްބަރު ފޯނު ވެސް ހިއްލާނުލާ. ކަމެއް ޖެހުނީމަ މެމްބަރު ބޭނުންވަނީ. ކީއްކުރާ އެންމެ ދާ ފޯނު ވެސް ހިއްލާނުލާ. އެވަރު ބައިގަ ވާހަކަ ތި ދައްކަނީ ދޮންތަ. ދެން ކިހިނެއް ހަދާނީ؟ ކިހިނެއް އަހަރުމެން ޓެސްޓުތަކާ އެއްޗިހި ހަދާނީ؟ ކުލިނިކަކަށް ގޮސް އެބަ 2500 ރުފިޔާ ނަގާ. އެމީހުން މިހާރު އަހަރުމެން އަތުން ލާރި ނަގާ. އެމީހުން މުއްސަނދި ވެއްޖެ. ދޮންތާ، ތީ ރަނގަޅު ވާހަކައެއް. އެތިބި މެޝިންތައް ގެނެސްގެން ކުލިނިކްތަކުން މީސް މީހުން މިލިއަނުން މިލިއަނުން އަރައިގެން ދީ އަހަރުމެން މި ތިބީ ކޮޅާ ކޮޅު ނުޖެހިފަ. ދޮންތަ އަތަކު ނެތް ލާރިއެއް ވެސް މީގެ ކުލި ދައްކާކަށް. ދެން ދޮންތަ ކިހިނެއް ހަދާނެ؟ މާދަމާ މަންމަ ވަޅުލަން ވެސް ދާން ދޯ. ކޮންމެ ކަމެއް ހަދާނެ. ދޮންތާ، ދެރަ ނުވޭ، ދެރަ ނުވޭ. ހަނދާން ވެއްޖެ. ޓަކާނަށް ގުޅަން. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ގުޅަން ވެއްޖެ ޓަކާނަ. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ޓަކާން، ޓަކާން. އާދެބަ ވަރަށް އަވަހަށް. އާދެބަ ވަރަށް ތަފާތު ވައްތަރެއްގެ ވައިރަސް ފެނިއްޖެ. އެއީ؟ ވަރަށް ބޮޑު. ވަރަށް ބޮޑު. ފައިތައް ވެސް ގިނަ. ފައިތައް ވެސް ގިނަ؟ އާދެބަ، އާދެބަ. މީގަ ހިފައްޓަ. ސަލްފިއުރިކް އެސިޑް. އޭ، ތީ އަދި އެހެން ނުފެންނަ ވައްތަރު. ވަރަށް ބޮޑު. ވަރަށް ބޮޑޭ. ވަރަށް ބޮޑޭ. ބޯ ވަޔަށް ހެން. ތީ ކޮން ވައްތަރެއް ބާ؟ އަނެއްކާ މި ޖެހުނީ އަނެއްކާ. ޓެސްޓު ހަދާލަން ޖެހޭނެ. ޓެސްޓު ހަދާލާފަ އަހަރުމެންގެ ފޯމިއުލާ އަހަރުމެން އިތުރު ކުރަން ޖެހޭނީ ދޯ. ހިނގާބަލަ މިކަން ތީ ކައިރި ކޮށްލަން ދާން ދޯ. ޓަކާން، ތީ ކޮން ވޭރިއެންޓެއް؟ މީ ކޮން ވޭރިއެންޓެއް؟ އަޖުބޭ ކަންނޭނގެ. މީ F26M، F26M. ދެން އަޖުބޭ އެނގޭނު މީ. ވަރަށް މި އަނެއް އަހަރުމެން މާބޮޑަކަށް މި ވޭރިއެންޓަކަށް ވެކްސިން ހޯދަން އުޅޭނެ ކަންނޭނގެ. މި ވޭރިއެންޓުގެ ވެކްސިން މިހާރު އޮންނަނީ ނިމިފައި. އިނގޭ؟ އެހެންވީމަ މި ހިނގާބަލަ މި އެއްކަލަ B4126Vގެ ވެކްސިން ތައްޔާރު ކުރަން ވާހަކަ އުޅެމާ ހިނގާބަލަ. Okay, this is އައްސަލާމު ޢަލައިކުމް. ކޮބާ، ކޮވިޑް ޓެސްޓް ހަދާލަދިންތަ ހުރިހާ ކުދިން؟ އޭ ކޮބާ އާދަމު؟ އައިޑީ ކާޑު އެބައޮތްތަ؟ ދީފާނަންތަ އައިޑީ ކާޑު؟ އަޅުން ބަލާ. ކޮބާ ކާޑު ދައްކާލަބަ. މިވަގުތު ނެތް. ކާޑު ކޮންތާ ދީ؟ ރޫމް އެއް ނެތް. ކާޑު އެކަމަކު އަތުގަ ނޯން. ދެން ކޮބާ ދެން ތިބި މީހުން؟ ކާޑު އެބައޮތްތަ؟ އާދަމު، އާދަމު. ދީބަ އަނެއް އައިޑީ ކާޑު. އަނެއް ޓެސްޓް ހަދާލަން އިނގޭ. ޓެސްޓް ހަދާ. އަޅުގަނޑު ކިހިނެއްތޯ ހަދަންވީ؟ އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. ކޭ ކަންތައް ދެން ބަލާނީ އެކޮޅުން. ތަދުވޭ. އެހެން ތަދުވާނެ، މި ވޭރިއަންޓުގެ ޖައްސަނީއޭ. އައްސަލާމު ޢަލައިކުމް. މި ޓަކާނު ވަރަށް އުފާވެއްޖެ އަސްލު ތި ކުދިން މި އައިމަ. އެހެން ވަރަށް ހަމަ އެއްވެސް ކަހަލަ ވާހަކައަކީ މަޖުބޫރު ކަމެއް ނެތި ތި ތިބީ މިތަނަށް ހަމަ މި ވޮލަންޓިއާކޮށް އައިސްގެން. އެހެންނު. އެއްވެސް ކަހަލަ ރިޝްވަތެއް އެއްޗެއް ދިނީކީ ވެސް ނޫން، ފައިސާގެ އެހީއެއް ވެސް ދިނީކީ ނޫން. ނޫނީ އަނެއް މާލީ ހާލަތު ހުރި ގޮތުން ވާހަކައަކީ އަދި އިތުރު އެލަވަންސެއް ވެސް ދިނީކީ ވެސް ނޫން. ހަމަ ވޮލަންޓިއާކޮށް ތި ތިބީ މިތަނަށް ދުރު. އެއްވެސް މަޖުބޫރު ކަމެއް އޮވެންތޯ؟ ނޫނޭ، އެކަހަލަ މަޖުބޫރު ކަމެއް އޮވެގެނެއް ނޫން މިއަކީ. އެއީ ޓަކާނާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ޔަގީންކަމުގެ ބޮޑުކަމުން. އެއީ މީގެ ކުރިން ވެސް ޓަކާނު ވަނީ މިކަހަލަ ކިތަންމެ އީޖާދެއް ކޮށް ދުނިޔެއަށް ދައްކާފަ ޓަކާނަކީ ގާބިލިއްޔަތުކަން ހުރި މީހެއްކަން. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑު މި ބޭނުން މި ފެތުރިފަ މި ބޮޑު ވަބާ މި ބަލި އިންސާނިއްޔަތަށްޓަކާ ވެސް މިކަން ރައްކާތެރި ކުރުމަށްޓަކާ ތި އުފައްދަން އުޅޭ އެއްޗަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑު މިހިރީ ޖާނު ވެސް ގުރުބާން ކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު މިއަށް ގޭ މީހުން ކާރީ ބުނެފަ އަޅުގަނޑަށް ކަމެއް އިރާދަކުރެއްވިއްޔާ ވާނެ ކަމެއް ނޭނގެ ނުވާނެ ކަމެއް. އެކަމަކު އަޅުގަނޑު ވަރަށް އިތުބާރު ކުރަމޭ މި ވެކްސިން އިރާދަކުރެއްވިއްޔާ މީތި ރަނގަޅުވެގެން ހަމަ މި އިންސާނުންނަށް ބޭނުންކުރެވޭ ދަރަޖައަށް މި ދާނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވޭތީ މިހެން. ސާބަހޭ، ސާބަހޭ ދަރިންނޭ. ތިގޮތަށް ތިބެން ޖެހެނީ ދަރިން. ތި ތިބެނީ އިންސާނިއްޔަތަށްޓަކާ ގުރުބާންވާ ތިބޭ ކުދިން. ކީކޭ؟ ޓަކާނު ކުދިން ހިތްވަރެއް ހުރެގެން ވާނެ މިކަމުގަ. ހިތްވަރެއް ހުރެގެން ވާނެ. ހާދަ ހިތްވަރު ގަދަ ކުދިން. ހިތްވަރު ގަދަވާނެ. އެއީ ކުދިންނޭ. ޒުވާން ނޫކަށިފުރާގެ ކުދިންނޭ. ކަމެއް ޖެހުނަސް އެ ކުދިންނޭ ނިކުންނަން ތިބޭނީ. ޓަކާނު ބުނަނީ އެހެންވެ. ޓަކާނު ބުނަން އިން ވާހަކައަކީ މިހާރު މި ވެކްސިން އަނެއް މި ހަމަ ދުނިޔޭގެ ވަރަށް ގިނަ މީހުން މިހާރު މި ހަގީގަތުގަ ވެގެން އުޅޭ ގޮތަކީ، މި ފާޑު ފާޑުގެ ވޭރިއަންޓްތައް ގިނަވެގެން މިހާރު ސައުތް އެފްރިކާ ވޭރިއަންޓު، ނައިޖީރިއާ ވޭރިއަންޓު، އަނެއް ޓެންގޯ ވޭރިއަންޓު، ދެން ގޮސް މަޑަގަސްކަރު ވޭރިއަންޓު، އިތިއޯޕިއާ ވޭރިއަންޓު، އެހެން ގޮސް ވާހަކަ ބްރެޒިލުގެ އެހެންވީމަ ވާހަކަ މި ހުރިހާ ވޭރިއަންޓްތަކެއް ގިނަވަމުން ދާތީވެ އެއްވެސް ކަހަލަ ވެކްސިނަކަށް ނުގުޑައިގެން ޓަކާނަށް މަޖުބޫރު ވީ. ޓަކާނަށާ ޓަކާނުގެ އެސިސްޓެންޓާ މަޖުބޫރުވީ މިކަން ކުރަން. އެއީ ވަރަށް ގިނަ ވާހަކައަކީ ދުނިޔޭގެ ބޮޑެތި މުއައްސަސާތަކުން ޓަކާނުއާ ހަވާލުކުރީ މިކަމަކު އުޅޭ. އެއްގޮތަކަށް ވެސް ބިރުގަންނާނެ ކަމެއް ނެތް. މި ވެކްސިންއަކީ މި ހަމަ މި ފުރަތަމަ ފަހަރަށް މި ދެވެނީ އިންސާނުން. މި ވެކްސިން ދިނުމަށް ފަހުގަ އެ ޖެހޭ އެއްވެސް ކަމަކީ އެއީކީ ތިކުދިން ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ޓަކާނު ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ވާހަކައަކީ ޓަކާނުގެ އެސިސްޓެންޓް އަޖޫ ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. ޒިންމާވާން ޖެހޭނީ ވެކްސިން. ވެކްސިން ޒިންމާވާނީ ކިހިނެއްތޯ؟ އަހަ، ވެކްސިންއެއްނު ޒިންމާވާނީ. އެ ޒިންމާވާނެ އެކަކު ވެސް ނެތޭ މިހާރު. މި ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް މި ވާގޮތަކީ ޒިންމާވާނެ އެކަކު ވެސް ނުވޭ. ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ އެނގޭނީ ދެން ދޯ؟ ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ ދެން އެނގޭނީ. އެ ދެން އެ މައްސަލަ ދެން ކޮންމެ މިހާރަކު ނޫން އެ ކަންތައްތައް ބަލާނީ. ޒިންމާވާ މީހަކު ވަރަށް ދެން އެހެން. އަޑުގަ މިހާރު ތީ އަޖޫބެ ކީގެން ތީ އަހަރެން އަތު ނުދަންނަ އެ ކޯޗު ކޮއެ ކީ ކޮން؟ އެއީ އޭނަ ރަށު ބަހުން އޭނަ ރަށަށް ދާން ޖެހޭ. މަންމަ ވެސް ވަރަށް ބަލިވޭ. ދެން އަހަރެމެން ލެބޯޓްރީން އަހަރެމެން ބުނީ ލެބޯޓްރީން އަހަރެމެން ދޫކުރާނަމޭ ނޯޓެއް. އެ ނޯޓުގަ އެއް ހަފްތާއެއް ދެވޭނެ. ހާއްސަ ހުއްދައެއް. ހާއްސަ ހުއްދައެއް. އޭގެ ދަށުން އުޅެވޭނެ ގޮސް ރަށަށް ހަފްތާއެއް ވަންދެކަށް. އެހެން ބުނި އަކާ. މީ އަހަރެންގެ އެސިސްޓެންޓް ރަނގަޅޭ މި ބުނަނީ. ބޮޑަށް އަހަރެން މި ވަރަށް ބަރާބަރު. 高山是说，告诉吧，这是可以吧？我就告诉吧，这是，高山。 ޖަވާހިރެއް ލިބިފަ މިހިރީ. އަވަހަށް ހިނގާ. އަވަހަށް ހިނގާ. ވެކްސިން ދީފަ އަވަހަށް ނިންމާލަމާ. އަވަހަށް ހިނގާ. ހިނގާ. އަކޮއި ދާނެ ސާރ. ބުނެ ބިރުނުގަންނަ އަހަރެން. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ބުނެ ބިރުނުގަންނަ އަހަރެން. މީތި. ބިރުނުގަންނަ އަހަރެން ބުނެ. ބިރުނުގަންނަ. އޮހޯ، ބޯލަ. އޮހޯ، މި ރަނގަޅުވާނެ ބޯލަ. އެއްކޮށް، އެއްކޮށް. އެއްކޮށް، އެއްކޮށް ހަމަ އެއްފަހަރާ ބޯލަ. ރަނގަޅޭ ދެން މިހާވަރު އިނގޭ. ކޮބާ؟ މީ ހާދަ ފައްކާ. އަދި ފުޅީގަ ނުޖެހޭ. މި އަނެއްކާ ކިހިނެއް އުޅެސް. އޮހޯ، ދެން މި މާ ގިނައިން އަނެއްކާ ދެވިގެން އަހަރެން އޯވަޑޯސް ވެދާނެ. އިނގޭ. އޮހޯ، އަހަރެން 10 މިނިޓް ވާނެ ކެހެ، 15 މިނިޓް ވާނެ ކެހެ. ވަކި ވަރަކަށް ދޭން ބުނެފަ އޮންނަނީ. އިނގޭ؟ ވަރަކަށް އިނގޭ. އޮހޯ، ދެން ތަރި، ތަރި، ތަރި. އޮހޯ، ދެ، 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 މި އަނެއްކާ، މި ކޮންތާކު މި ކާ، ކޮބާ، އަހުމަދު ބުރާ މަޑުކޮށްލަ އިނގޭ. މިހާރު ނުކާނެ، ނުކާނެ. އެ؟ ނުކާނެ. އޭ، އާދެބަލަ. މި ނުކާނެ ކާންޖެހޭ. ނުކާނެ، ނުކާނެ. އެ؟ ނުކާނެ. ކީއްކުރަން މީނަ ގެނައީ؟ ނުކާނެ، ނުކާނެ. ފިކުރާތަ ޖެހުނީ؟ ފިކުރާތަ ޖެހުނީ، ފިކުރާތަ. އެނގުން ދޭ މި އެންމެން އުޅޭ ގޮތުން. ސުކުރާތަކީ މި ހަމަ ޓަކާނު އެއްބާރުލުމުގެ ގޮތުން އެހެން. އެމީހުން ދޭ އިންޖެކްޝަނަކުން މި ކިހިނެއް މި ދޭ؟ ތައްޓެއް. މިހާރު ނޭފަތުން ވެސް އެބަ އަނެއް ކުރޭނު ސުވާލު ނުކޮށް. އެހެންތަ؟ ޓަކާނާ ދޭތެރޭ އަހަރުން އޮންނާނެ އިތުބާރު. އެހެންނުތާ މި އަންނަނީ ދޯ. ރަނގަޅުވާނެ ދޯ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މަޑުކޮށް. އެހެން ކަހަލަ ރަހައެއްލާހެން އެބަ ހީވޭ. އެއީ އެކަލަ މިހާރު ތީގަ ތިހިރީ އެއްކޮށްފަ މި އަނެއް ވާލާ، މީދަލާ އެ ހުރިހާ އެއްޗެއްގެ ތާސީރު ނަގައިގެން ތިހިރީ ހަދާ. ޖަނަވާރު. ދެން އެކަމު ރަނގަޅުވާނެ ދޯ؟ މި އަސްލުގަ ބުއްދެއްނު ޖަނަވާރެއްގެ ފަރާތުން އަރައިގެން އުޅެނީ. އެހެންވީމަ ޓަކާނު އަސްލުގަ ޓަކާނަށް އެނގޭ އަރާ ހުރި ގޮތް ވެސް. އެހެންވީމަ ބޯލާ، ސުވާލު ކުޑަނުކޮށް ބޯލާ، ތި މައްސަލައެއް ނޯންނާނެ. ޓަކާނު ވެސް ބޮއެގެން މިހިރީ. މިދާންތަން ބާއްޗު ދޯ؟ ރަނގަޅު ދޯ؟ މާ ރަނގަޅު. މަޑުކޮށްލާ އިނގޭ. ޓީކޭ ނާ؟ ރީތިކޮށް މަޑުމަޑުން އިންނާނެ އިނގޭ. އަރާމްސެ ބޭޓީ، އަރާމްސެ، އަރާމްސެ، އަރާމްސެ. ވަރަށް ފައްކާ ސުވެއްގެ ދޯ؟ ރަނގަޅު. ދެން މަޑުމަޑުން އިންނާނެ އިނގޭ. 15 މިނިޓްސް ވީމަ ދަނީ އިނގޭ. އޯކޭ؟ ބާލު މި ކޮންކޮން ބަރާބަރޭ އިނގޭ. ހަމެ ތުމާރި ބާލު ބާޝީ. ހަމެ ތުމާރި ބާލު ބާޝީ. މި ބަންގްލަދޭޝް ކުދިން ވަރަށް ރަނގަޅުވާނެ. ހުރިހާ ނަސްލެއް މިހާރު މި ޓެސްޓް ކުރެވުނީ. އޯކޭ، އޯކޭ، އޯކޭ. އެ ރަނގަޅުވީމޭ ތާ އެ އުޅެނީ. އެއީ ވާގޮތަކީ. ރީތިކޮށް އިންނާނެ އިނގޭ. މިހާރު ހުރިހާ ނަސްލަކަށް ނިމުނީ. ނިމުނީނު. ރާއްޖޭގަ އުޅޭ ހުރިހާ ނަސްލަކަށް. އެހެންވީމަ އޭރު އެނގޭނެތާ މި ވައިރަންޓުތައް ފެތުރޭ ގޮތް. އެހެން ދެން އަދި ނުދެވި ހުރި ވައިރަންޓުތައް އުޅޭނެއްނު. މިސްކިތް ކައިރީ އުޅޭ ވައިރަންޓާ. ޓަކާނަށް އެނގޭ، އެއަށްވެސް ދޭނަމޭ، އެއަށްވެސް ދޭނަމޭ. އާދެ. ޓަކާން، އަވަހަށް އާދެބަ. ޓަކާން. މީނަ ވެއްޓިފަ ބަލަ. މީނަ ވެއްޓިފަ ބަލަ. ޓަކާން، މީނަ ވެއްޓިފަ ބަލަ. ލޭ އެބަހުރިތަ؟ ލޭ އެބަހުރިތަ؟ ހިނގާ އަވަހަށް. ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ. ވެންޓިލޭޓަރަކަށް ލާޖެހޭނެ. ތަމާމް ގެންދޭ. ތަމާމް ގެންދޭ. މި އަނެއްކާ ކިހިނެއް މިވަނީ؟ ކިހިނެއް ތިވަނީ؟ މީނަ ވެސް ގޮތެއް ވޭބަ، މީނަ. ފެކްޓްރީ ލައްޕަ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. لا إله إلا الله محمد رسول الله. ތަކާނު ކިހިނެއްތަ މިވީ؟ ކިހިނެއް މިވީ؟ މަ ކާކު؟ ކޮންތަނެއް؟ މި ކާކު؟ ތަކާނު. މި ކާކުތަ؟ ކިހިނެއް ވެގެން؟ ތަކާނު. އެއީ ތަކާނު. ތި ކާކު؟ މި ތަކާނުގެ އެސިސްޓެންޓް އަޖުވަން. މި ކޮން ތަނެއް މި؟ ހަނދާން ނެތިފަ މީނދީ. ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. އެންމެންނަށް ވެސް މިހެން ވާނެ މޭ ދޯ، ހަނދާން ނެތޭނެ ދޯ. އެހެން ވާނެ ދޯ. އެއްވެސް އެއްޗެއް ހަނދާން. ދެން ކިހިނެއް ހަދާނީ؟ ދެން މީނަ ގެންގޮސް ދާންވީ ދޯ. ކާރަކަށް ލާ. ކާރަކަށް ލާ ފޮނުވާލާނެ. ދެން ހަނދާން ނެތުނީމަ ކަން އޮންނާނެ ކުރާނެ ކަމެއް. މި ކީއްކުރަންތަ މިތަނަށް އައިސް މި އިނދީ؟ ހިނގާ، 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 ހިނގާ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. ތަކާނު! ތަކާނު! ލޮގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ޅިޔަނު އޭ، މުޅި މިއޮއް ބޮޑު ހިސާބަށް ބަލާހަ މިއަށް ވިސްނާ އެބަ. އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން ޅިޔަނު ތި އުޅޭ ގޮތަކުން. ޅިޔަނު ގޮވާން ނޫން އަހަންނަށް ގެޔަކަށް ނުދެވޭނެ. އަނެއްކާ މިނޫން ލަވައެއް މީނަ ކިޔަނީ ކީއެއްވެސް ނޫނޭ. ހަމަ އެތަންކޮޅެއް މުޅިން ވެސް ކިޔަނީ. ކިހިނެއް ހަދާނެ ދެން މިއޮއް ގަދަ އަވީގަ ފަތިހެކޭ ކިޔާގެ މިތާ ޅިޔަނު މި އައިސް އޮންނަނީ. އަނެއްކާ މިވީ ގޮތުން ދެން މި ޖެހުނީ ތަކާނު ކައިރިއަށް ގެންދަން ޅިޔަނު ދެން. އިހަކަށްދުވަހު ގައިމު ކިޔަވަން ތިޔައީ. އައިގޮތަށް އައިސް ފާޑެއްގެ ވެކްސިންއެއް ޖެހިއްޖެނު އެވެސް އަހަރުމެން ގޭ އެއްވެސް މީހެއް ކައިރި ބުނެ ނުލާ ޅިޔަނު ގޮސް ތި ޖެހީ ވެކްސިންއެއް. ޖެހިގެން ފަހުން ތިހެން ތިވީ. އަހަންނަކަށް ހެޔޮ ހިނގާ ޅިޔަނު ދާން ދެން. އަހަންނަކަށް ގެޔަކަށް ނުވަދެވޭނެ ޅިޔަނު މިތާ އޮއްވަކާއެއް. ޅިޔަނު އޭ ތި ކޮން ކަމެއް ހިނގާ ދާން. މިއޮއް ގަދަ އަވީގަ ދެން ކޮން ފަތިހެއް ވާނެ މުޅިން އެކަހަލަ އަވާ މެންދުރޭ ދައްކަމުން އެ ގެންދަނީ. ހިނގާ ދާން މިހާރު ފެނެއް ވަރަނީކީ ނޫން، އުޅޭ ތަނެއް އެނގުނީކީ ނޫން، އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން. ޅިޔަނު ގޮވާން ނޫނީ ހިނގާ. ހިނގާ ދެރަކަމެއް ޅިޔަނު ދެއްވީ. އެ ދެން ތި ކޮން ކަމެއް ޅިޔަނު. ރަނގަޅު ގެރި ބަކަރި ވެސް. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ތަކާނު. ރަނގަޅު ގެރި ބަކަރި އަދާވާތެރިވިޔަ ވާނީ ހިތަށް ކުޅަދާނަ މިވަރަކުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ތަކާނު! ތަކާނު ކޮބާ؟ ތަކާނު! އައި. އައި، އައި. اچھا، بہت اچھا۔ ޓަކަން! ޓަކަން! އައިދަ. ތަކާން. ތަކާން. ނަމަސްތޭ ސަރ. ޓަކާނާ ވާހަކަ ދެއްކެނީ، ޓަކާނާ ވާހަކަ ދެއްކެނީ ކީއްވެ މާސްކު ނާޅަގެން ހުރީ؟ އޭނަ ކައިރި ބުނޭ މާސްކު ނާޅަންޏާ ނިކުމެގެން ދާށޭ. क्या बोला? इसके मास्क, मास्क, इसको Then this Maldives here. Maldives. Mask नहीं है। ठीक है, हम वो बड़े साहब के घर में भी मास्क नहीं डालते। އޭނަ ކައިރިގަ ބުނޭ ދިވެހި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއް ހިނގާނީ ދިވެހި ރާއްޖޭގެ ގާނޫނެއް. އެހެންވީމަ އެ ގާނޫނުގެ ދަށުންނޭ ހުރިހާ ކަމެއް ވެސް ދާނީ. އެހެންވީމަ އަދި ކިތަންމެ މި ބޮޑު ތަނަކުން އައި ކަމުގަ ވިޔަސް ހަމަ ދިވެހި ރާއްޖޭގެ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ހަމަ މާސްކު އަޅައިގެން ނޫނީ އެހެން ނޫނޭ ނެރޭ. އޭނަ ނެރޭ، އޭނަ ނެރޭ، އޭނަ މާސްކު އަޅުވާ. क्या बोल? އިތުރަށް ވާހަކަ ދެއްކޭނެ. ये कैसा आदमी है? हाँ? ठीक है? ठीक है? ठीक है। तकान, अब ठीक है? नमस्ते। ތީ ފާޑު ފާޑުގެ އެއްޗެއް އަހަރުމެން ސަލާމް ކުރާ. ये क्या बोला? އަހަރުމެން ސަލާމް ކުރާ. އަހަރުމެން މުސްލިމުން ނޫންނޭ ސަލާމް ކުރާ. سلام. कैसे? अरे, ये कैसे सलाम है? ބާރު ނެތީ ތަކާނު. ये कैसा आदमी है? ये पागल है। नहीं, नहीं, नहीं। ये वैक्सीन कैसे लगाएगा? पागल नहीं है। पागल नहीं है। އެ ތަކާނު ވަރަށް ގޯސް މީހެކޯ އެ ކޮއްޕާލި. އޭނަ ގައިގަ ވަރު ނެތީ، އެމީހުން ގައިގަ ވަރު ނެތީ، އެމީހުން ގައިގަ ވަރު ހުރީ. އެމީހުން ގައިގަ ނޯންނާނެ އެހާ ވަރެއް. ރަނގަޅަކަށް ނޫން. ކީއްކުރަން އުޅެނީ؟ हाँ। ये क्या बोला? ये जोर नहीं है। मुझे जोर है, हमारे पास जोर है, ताकत है, लेकिन हम यहाँ जोर के लिए नहीं आया। हम आया, हमारे बड़े आदमी ने भेजा हमको, ये तकान ने बनाया ना फॉर्मूला वैक्सीन, वो कोविड का, वो हम खरीदना चाहते हैं। އެމީހުންނަށް ކިހިނެއް އެނގުނީ މި ތަކާނުގެ ކަންތައް؟ हमको इसलिए पता चला, ये हमारे सीक्रेट आदमी इधर है। सीक्रेट आदमी ने देखा कि आपके वैक्सीन में इतना ताकत है कि वो वैक्सीन लगाने से रोने वाला हंसता है, मरने वाला जिंदा हो जाता है, और जो दुखी है वो बहुत खुशी हो जाती है। आपके वैक्सीन में इतना ताकत है, इतना ताकत है कि कैंसर वाले भी ऐसे खड़े हो जाते हैं। इसलिए हमको ये वैक्सीन चाहिए, प्लीज। ތަކާނު. އެމީހުންގެ ބާރުވެސް ހުންނާނެ މި ގައުމުގަ. ހުންނާނެތަ؟ އާ، ހުންނާނެ. ވަރަށް ބާރުގަދަވާނެ މި ގައުމު. ކޮންމެ ކަމަކާ ވާހަކަ ދައްކާ އަވަހަށް. ކީއްކުރަން؟ އޭނަ މިއައީ ކޮވިޑު ކަންތައްގަނޑު ބޮޑުވެގެން. ކޮވިޑުގެ ކަންތައް ބޮޑުވެގެން މުޅި ދުނިޔޭގަ ވެސް މި ހެދި ހުރިހާ ވެކްސިނެއް ރަނގަޅު ނުވެގެން ތަކާނު ހަދާ ހުރި ފޯމިއުލާ މާ މޮޅީޔޯ. ތަކާނުގެ ފޯމިއުލާގެ ވާހަކަ މިހާރު އެމީހުންނާ ހަމަޔަށް ވެސް ދިޔައީތަ؟ އާ، އެމީހުންނާ ހަމަޔަށް ވެސް ގޮސްގެން މިއުޅެނީ. ތަކާނުގެ ފޯމިއުލާ ނޫނީ މީތި ނުގުޑަޔޯ. ނުގުޑާނެ. ކޮވިޑެއް ނުގުޑަޔޯ އެއްގޮތަކަށް ވެސް. އަޖޫބެއަކީ ތި ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ. އަޖޫބެއަކީ ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ. އަޖޫބެ ސެކެންޑް ކިތައް މީހުން އަހަރުމެން ޓެސްޓު ކުރީ. ये क्या बोला? ये हंस रहा है, हंस रहा है। क्या बोला? އެ ވާހަކަ ދައްކަނީ، އެ ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކަނީ. އޭނަ ކައިރި ބުނޭ ކިހާ ވަރެއްތޯ ދޭން ތި ބޭނުން ވަނީ، ކިހާ ވަރެއްތޯ؟ तकान ने कहा है, ये फॉर्मूला दे दे, कितना पैसा दे? हाँ, हाँ, हाँ। आप तकान को बताओ, हमारे बड़े साहब ने कहा है, ये फॉर्मूला के लिए हम देंगे तकान को 3100 करोड़ रुपया। ތަކާނު ކިހާ ރަނގަޅު؟ އެބުނީ 3000 ރުފިޔާ ދޭނަމޭ. 3000 ހޭ ބުނީ؟ 300 މިލިއަން ދޭނަމޭ. ये तो ये क्या है, आधे 3000, मैं भी मालूम है आप। अच्छा, आप हिंदी जानते हैं? हिंदी तो भी जानता है, उर्दू भी जानता है और सब भी जानता है। अच्छा। अच्छा, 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 तकान साहब। हाँ जी। हमारे वो बड़ा साहब है ना? जी, जी। उन्होंने कहा है, जी। ये फॉर्मूला लेने के लिए हम लोग आपको 3100 करोड़ रुपया देंगे। आप समझता है, ये तकान के फॉर्मूला तो अभी मार्केट के लिए तैयार है? नहीं, नहीं है, इसलिए नहीं है। आप तो अभी ये देश को ऑर्डर कर दो, मैं भी ये वैक्सीन तो दे दूंगा। तकान साहब, ये हाथ, हाथ, हाथ मत, हाथ मत, हाथ मत। ये इसको कहो। ये नहीं। ये हाथ नहीं, ये दोस्ती, भाई भाई है। पैसा के लिए मुआमलात नहीं है। भाई भाई है, भाई भाई। नहीं, नहीं, भाई भाई नहीं है। ये देश आप समझता है, ये भाई भाई है, लेकिन हम लोग नहीं पहचाना, भाई भाई है, हैं? मेरा तो ये भी दिल है, आपको बहुत मेहरबान है, लेकिन ये वैक्सीन के लिए भाई भाई करने के लिए जरूरत नहीं है, क्या? 3100, अच्छा, उससे भी ज्यादा दे सकते हैं? नहीं, नहीं, नहीं। 400? 400 भी नहीं, पैसे की मुलामत नहीं है। މިހާރު އޭނަ ގެންދޭ. އޭނަ ކައިރި، जाओ, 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 जाओ। क्या हुआ? नहीं, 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 तकान तो ये रिश्वत लेने के लिए नहीं आ रहा है। अच्छा, ये लेबोरेटरी में ये रिश्वत लेने के लिए नहीं आ रहा है। कैसा पागल आदमी? आप बोलिए, आपका ये ये प्रोफेसर नहीं, ये पागल है। ये पागल तो नहीं, आप पागल है। नहीं, नहीं। पागल है ये। अरे जाओ। जाओ, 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 जाओ। जाओ, जाओ, जाओ। जाओ, जाओ, जाओ। जाओ, निकल जाओ। ހީވަނީ ތަކާނަށް ނޭނގޭނެ ދޯ. ތަކާނަށް ބޭރުން ބަހަކުން ވާހަކަ ދައްކާލަން އެނގިއްޖެ. އޭ، ކަލޭ މި ވެކްސިން ފޯމުލާ ކަލޭ ޗޯރި ކުރަނީ. މަސްތަރު ދެނީ ކަލޭ. ކަލޭ ގުޅަނީ. އޯކޭ. ގުޅަނީ، ގުޅަނީ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަ ކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އޭ، ކޮބާ ކިހިނެއް ވެގެން މިއުޅެނީ؟ އޭ؟ އަހަރެމެން. ސުބުހާނަﷲ، ތިކަހަލަ އެއްޗެއް ނުކިޔާ. އަނެއްކާ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ އޭ؟ ތި ވީގޮތެއް ބުނެދީބަ. ކިހިނެއްހޭ ވީ؟ ވީގޮތެއް ބުނެދީބަ. ތިކަހަލަ ވާނުވާ މި ގަޑީގަ ދައްކާކަށް. ކިހިނެއް ވެގެންހޭ ތިއުޅެނީ؟ އޭ؟ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ވެގެން އުޅޭ ގޮތެއް ނޭނގެ. މިއޮތީ މުޅި މީހާ އެއްކޮށް ތުރުތުރު އަޅާ. އެހެން ވެގެން އެ ބުނީ ތި ވެގެން އުޅޭ ގޮތެއް ހިނގާބަ ބަލަމާ. މާސްކު އަޅާބަ. މާސްކު އެޅިދާނެ. މިއޮތީ މާސްކު. އަންނުދާ، އަންނުދާ. އަނގި އެއްޗެއް ބަލަ. އަނގި ނޫން. ކޮތަޅު ބަލަ، ކޮތަޅު. ކޮތަޅު ދައްވާ. ކޮތަޅު ދައްވާ. ކޮތަޅު ދައްވާ. ހިނގާ މީނަ ހޮސްޕިޓަލަށް ގެންދަވާ. ދެން އެހެން ކަމަކު ނުދާނެ. ނޫން، އޭ ފޯނު ކޮށްބަލަ، ފޯނު ކޮށްބަލަ. ފޯނު ކުރެވިދާނެ. ހިނގާ ފޯނު ކޮށް. މިހާރު ފޯނު ކޮށް. މިހާރު މި ގުޅާނެ، މި ގުޅާނެ. ހަލޯ. ހަލޯ. މިއަދި ގުޅޭ ބައެއް ނޫން، ހަމަ އެއް ލައިނުން އަނެއް ލައިނުން ބިޒީ ވެގެން މިދަނީ. ދެން ކިހިނެއް މިތަނަށް ގުޅަނީ އަހަރުން؟ އެހެންވީރު ޕޮލިހަށް ގުޅާ. ހުރެ މި ގުޅާލަން އިނގިދާނެ ދޯ. ހަލޯ. މި ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑުމެން ގޭ ކުއްޖަކު ގެޔަށް އައިސް ވަންއިރުގަ މިއޮތީ ހަމަ ވެއްޓި މުޅި އަނގައިން ލޭ މި އަންނަނީ އިނގޭތޯ. އެހެންވީމަ ކިހިނެއްތޯ އަޅުގަނޑު ހަމަ ކޮންކޮޅަކަށް އާދެ، އާދެ، މި ގުޅާލަން އިނގޭތޯ. މި އަނެއްކާ އަޖައިބެއް ނޫން، އެމީހުންނަށް ގުޅީމަ އަނެއްކާ އެމްބިއުލެންސަށް ގުޅާ. އަވަހަށް ގުޅާ. ނަސީބެއްނު ބަޔާން ނަގާން އަހަރުން ގުޅީކަން. އަވަހަށް ގުޅާބަ އެމްބިއުލެންސަށް. މިހާރު މީހާ ހަލާކުވަނީ. ހުރެ މި ގުޅާލަނީ. އެމްބިއުލެންސް. ހަލޯ. އެމްބިއުލެންސް. އެމްބިއުލެންސް ތޯ؟ ވަރަށް އަވަހަށް ފޮނުވާލަދީބަ އަޅުގަނޑުމެން ގެޔަށް. މި އެކޮޅަށް ފޮނުވާލެވޭނީ އަނެއް އެކޮޅުން އޯކޭ ލިބުނީމަ. އެ މިހާރު އެމަޖެންސީއެއްގެ އަޅުގަނޑު މި ގުޅާލީ. އިނގޭ އެމަޖެންސީ ކަންތައްތަކުގެ އެމްބިއުލެންސަށް އަޅުގަނޑުމެން ގުޅާނީ. އެކޮޅުން އޯކޭ ލިބުނީމަ އެމްބިއުލެންސް ފޮނުވާލެވޭނީ. އެކަމު ދެން ކޮބާތޯ އެކޮޅަކީ؟ މިހާރު ތިންވަނަ ފަރާތަށް މި ގުޅެނީ. މިހާރު އެމްބިއުލެންސަށް އަޅުގަނޑު މި ގުޅީ އަވަސް ހިދުމަތް ބޭނުންވެގެން އުޅޭތީ. އަޅުގަނޑު ގޭ ކުއްޖަކު ވެއްޓިގެން އުޅޭތީ މި ގުޅީ. އޭ ތީ ކޮން ބާބާ؟ މިއަދު ހަތަރު ދަން ދާނެ. އެއްތަނަށް އަޅުގަނޑު އަނެއްތަނަށް ގުޅާ އުޅޭ. އަހަރުމެން ހިނގާ ތަކާނު ކާރިއަށް ދާން. ތަކާނު ނޫން މިކަމެއް ނުވާނެ. މީހާ ސަލާމަތް ކުރަން ޖެހޭ. މަޑު އަނގި ލައްވަންދޭ. އަނގި ނޫންނާނެ. މި ކޮތަޅުގަނޑަކާ އެއްޗެއް ލައްވާން ދިޔާމަ ރަނގަޅުވާނެ. ހިނގާ އަވަސް ވާ. އަވަސް ހިނގާ. ނަގާ، ނަގާ، ނަގާ. ހިނގާ. ތަކާނު ނޫން މިކަމެއް ނުވާނެ އިނގޭ. އެ ދިޔައިން މިއަދަކު ދެން އަތަކު ނުވާނެ. މުޅި ގޭތެރެ ކުޑަކޮށްފައި ދިޔައީ. އެ ތަކާނު ވެކްސިން ޖަހަން ބުޅަކަށް ބަދަލުވީ. ދެން އަންނާނެ ކުރާނެކޭ ދާންވީ. ދިޔައީ. ތަކާނު! ތަކާނު! ދޭބަލަ، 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 ކިހިނެއްތޯ ވެގެން އުޅެނީ؟ ކިހިނެއް ގަވާއިދާ ހިލާފަށް ވަދެގެން އުޅެނީ؟ އަވަހަށް ދޭބަލަ. ތަކާނު އާދެބަލަ، ތަކާނު، ތަކާނު އާދެބަލަ، އާދެބަލަ، މި ދުވަސް ދަނީ. ޓަކާން ކޮބާ؟ ޓަކާން އަހަރު ބޭނުން ޓަކާން ނޭ. ކިހިނެއްތަ ވަނީ މީނަ؟ ކަމެއް ވީގެން މިއޮތީ މީނަ އެއްކޮށް. ޓަކާން، ޓަކާން. ޓަކާން އާދެބަލަ. ނެތޭ، ނެތޭ، އެއްވެސް ނެތް. މިއޮތީ ހަމަ އެއްކޮށް ގޮއްސޭ މިއޮތީ. ދެން ކޮންމެސް ގޮތެއް ހަމަ ހަދާ. ޓަކާން. ޓަކާން ގެނެބަލަ އަވަހަށް. ޓަކާން އާދެ އަވަހަށް. ޓަކާން ނޭވައެއް ނުލައޭ. މިއޮތް ދަނީ، މީނަގެ ދުވަސް ދަނީ. ދެން ކޮންމެސް ގޮތެއް އަވަހަށް ހޯދަބަލަ. ނޭވައެއް ނުލޭ؟ އާ، ނޭވައެއްވެސް ނުލޭ. މިއޮތް މިސޮރުގެ ފުރާނަ މިއޮތް ދިޔައީ، ފުރާނަ ދިޔައީ. ބަލަ، ބަލަ، ކިހިނެއް ތި ހުއްދަ ނުލާ ކިހިނެއް ތިޔައީ؟ ކިހިނެއް މިތަނަށް ވަނީ؟ މި ލެބޯޓްރީއަކަށް ގެންދިޔަ، ލެބޯޓްރީއަކަށް ގެންދިޔަ ކީ ވަނީ ކީއްވެގެން؟ ވަނީ ކީއްވެގެން؟ އެމަޖެންސީ ވީމަ ކާކު ހުއްދައެއްތޯ އޮންނާނެ؟ މިހާރު މި އެމަޖެންސީ ވެގެން ޓަކާން މިހާރު ޓެސްޓު ހަދަން ވެގެން މިހާރު. ދެން އެހެންވީމަ ދެން އިތުރަށް ދެން މާ ސަކުވާ ވެންޓިލޭޓަރެއް ލާ. ވެންޓިލޭޓަރެއް ލާ. ވެންޓިލޭޓަރެއް؟ ވެންޓިލޭޓަރެއް ލާ ބަލަ. ވެންޓިލޭޓަރ ގޮވައިގެން އެމީހުން ގެންދެ، ގެންދެ ވެންޓިލޭޓަރ. ޓަކާނު އުޅެނީ މިހާރު ވެކްސިން ތައްޔާރު ކުރުމަށް. އަވަހަށް ނަގާ. އަވަހަށް ނަގާ ބަލަ. އަވަސް ކޮށްލާ، އަވަސް ކޮށްލާ. ޓަކާނު މިހާރު. ގެންދެ، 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 ގެންދެ. އެކޮޅަށް ގެންދެ. އެކޮޅަށް، އެކޮޅަށް. ވެންޓިލޭޓަރ ދިމާއަށް ގެންދެ. އޯ، ޓަކާނު މިއާ ހުރިހާ އެއްޗަކާ އެއްކޮށް ތި ގެންދަނީ. ކިހިނެއްތަ ތި ހަދަނީ؟ އޯ، ސާދަ ފަތަ މި ދޭ. މި މީހުންގެ ކަންތަކާ ހެދި ޓަކާނު ވެސް މީނަނީ މިހާރު އިނގިލި ބުރިތަ. ސާދަ ފަތަ. ޓަކާނު، ފޯނު ނަގާބަލަ. އަޅޭ ޓަކާނު. އަޅެ ފޯނު ވެސް ނުނަގައޭ. ކާކުތަ މީ؟ ހަލޯ، ޓަކާނު. މި ދިދާރެއް ވެސް ނޯވޭ. ކޮން ކުއްޖެއް؟ އޭ އާދަނޭ މީ. ކިހިނެއް ވީ؟ ޓަކާނު ނުވާ އެއްގޮތެއް ވެސް ނެތެއްނު، އަހަރެން މިހިރަ ހަލާކުވަނީއޭ. ކޮންކަހަލަ އަލާމާތެއްތަ ފެންނަނީ؟ ނުވާ ކޮން ގޮތެއް އޮތީ؟ ފާހާނައަށް ދެވޭ އެބަ. ހޮޑުލަވާ އެބަ، ގައިގަ ރިއްސާ، މީހާ ތުރުތުރު އަޅާ އެބަ. ނުވާ އެއްގޮތެއް ވެސް ނެތޭ ޓަކާނު، އަހަރެން ހަލާކުވީއޭ މިއޮ. މި ވެކްސިން ދިން ފަހުން އެހެން އެއްވެސް އެއްޗެއް ކެވުނުތަ؟ އެހެންވީމަ އަނެއްކާ އެގޮތުގެ ރިއެކްޝަން ވެސް އައްސާނެ. އެހެންވީމަ ޓަކާނު ބުނަނީ ކޮންކޮން އެއްޗިހި ނުކާށޭ. ޓަކާނު ދިން ބޭސް ބަރާބަރަށް ކޭންތަ؟ ބަލަ ޓަކާނު މި ހުރިހާ ބޭހެއް ކައިފޭ އެއްފަހަރާ، ހުރިހާ ބޭހެއް ހުސްކޮށްލައިފީމޭ. ޓަކާނު ދިން ހުރިހާ ބޭހެއް އެއްފަހަރާ ކެއީ؟ ބަލަ ދުވާލަކު ދެއިރު އިރަކު ކާކަށް ނުބުނީ؟ ބަލަ ޓަކާނު ބުނުއްވީ ބޭސް ކާށޭނުންތޯ؟ އަޅުގަނޑު އެރީ އެއްފަހަރުން ކާލާފަ ބޭސްތައް. ކާލަ މީހުން އެއްފަހަރާ ކާށެކޭ ނުބުނެނު ޓަކާނު ބުނީކީ. ޓަކާނު ބުނީ ހެނދުނު ގުޅައެއް ހަވީރު ގުޅައެއް ކާށޭ. އެހެން ބުނިހާރުން ތި ކާލީ ހުރިހާ ބޭހެއް އެއްފަހަރާ. އެއްވެސް ކަހަލަ އަނެއް އަލާމާތެއް އެބަހުރިތަ؟ އަލާމާތްތައް ޓަކާނު އެބަ ފެނޭ. މިހިރި މީހާ ވާގޮތް ތުރުތުރު އަޅާ އެބަ، ބޭރަށް ހިނގާ އެބަ، ހޮޑުލަވާ އެބަ. އެއްވެސް އެއްޗަކަށް ރަހައެއް ނުލާ. ތި ހީވާ ގޮތެކޭ އިނގޭ. ހީވަނީ ދޯ؟ އެހެންތޭ ވަނީ، ހީވަނީތާ މާ. އެކަމް މީހާއަށް ހާދަ ވަރެއް ވޭ އެބަ. އަލާމާތެއް ދެން އިތުރަށް ފެންނަންޏާ ޓަކާނާ ގުޅާނީ. މިހާރު ތި ޝައްކު ވަނީ މި އެ ވައިރަންޓް އުޅޭ. އެހެންވެ ތި ޝައްކަކީ ވަރަށް ބޮޑު އެއްޗެކޭ. ދެން ޝައްކު ބައްޔަށް އަނެއްކާ ޓަކާނަށް ބޭސް ކުރަން ޖެހިއްޖިއްޔާ ވަރަށް ގޯސް ވާނެއްނު. އެހެން ވާނެ. އެހެންވީމަ ދެން މިހާރު މަޑުމަޑުން ރީތިކޮށް cool down, cool down my baby, cool down. Yes my baby. ކޫލް ޑައުން ވެފަ އިނދެގެން ކިޔާ މީ އަހަރެން ބައްޔެއް ނޫނޭ. މީ އަހަންނަށް ހީވާ ގޮތެކޭ، އަހަންނެއް ބައްޔެއް ނޫނޭ، މީ އަހަންނަށް ހީވާ ގޮތެކޭ. އެހެން ކިޔާލަ ކިޔާލަ އިނީމަ އެ ނިމުނިއްޔޭ. ހުރިހާ ވެސް އެއްޗަކީ ހިތޭ. އެހެންތޯ؟ ނަފްސާނީ ކަމެއްތޯ މީ؟ އާ، ދެން ރީތިކޮށް އިށީނދެލާބަލަ އިނގޭ. އާ، ޓަކާނު ބުނުމި ގޮތަށް އަޅެ ތަނެއްގަ އިށީނދެލާނަން. އާ. ދެން މިހާރު ރީތިކޮށް ހަމަ މި އިނދެގެން ވާހަކަ ފޯނު ބާއްވާފަ އިނދެގެން ކިޔާލަބަލަ. އަހަރެންނެއް ބައްޔެއް ނޫނޭ. އަހަރެންނެއް ބައްޔެއް ނޫނޭ. އަހަންނަށް ހީވާ ގޮތެކޭ މީ. ހިތްޝައްކު ވަނީ. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހީވާ ގޮތެއް މީ. އަހަރެން ހިތްޝައްކު ވަނީ މީ. އަހަރެން ބައްޔެއް ނޫން. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހަމަ ހީވަނީ އެހެން މީ. ޓަކާނު ބުނުއްވިއްޔާ ރަނގަޅުވާނެ. އަހަރެން ބައްޔެއް ނޫން. ޓަކާނު މި ހިސާބުން ނިމުނީ. ތީ ކޮންބައެއް؟ މީ ޕީސީއާރު ނަގަންދާ ގުރޫޕެއްނު. އާ، ހެނދުނު 6 ޖަހާއިރު މި ހެދުންގަނޑަކާ އެއްޗިހި ލައިގެން ނައްޓާލާ ގޮތަށް މިތިބެނީ މުޅިން ކަނދިގަނޑަކަށް ވެފަ. ބޯލާނެ ފެންފޮދެއް ލިބެނީކީ ނޫން. ކުޑަދޫ ނިކުމެފަ. މި ހުންނަނީ ތުނބުޅި މަތިމަސް މިހިރީ ހަމަ ބޮއެފަ ހުންނަ ކަރިކެޔޮ ހެން މިހާރު. މީއްޗަށް އަޅައިގެން މިހިން އުޅޭތާ. ކޮން ޒަމާނެއް މިހާރު؟ 8 މަހަށްތުރެން ގިނަވީއޭ. މިދަނީ، މިދަނީ، އޯވަޓައިމް މިދަނީ. އަހަރުމެން ވެސް އަނބިދަރިން ތިބެޔޭ. ބަލަ ޓަކާނު، ޓަކާނު ވެސް ހަމަ މި ހުންނަނީ ހަމަ މި ހެނދުނު ކީކުރަން ނުވެސް ނިދާ ޓަކާނު މި އުޅެނީ ހަމަ ވާހަކައަކީ މިކަމުގަ ވާހަކައަކީ އަހަރުމެން މި ވަބައިން ސަލާމަތްވޭތޯ އަވަހަށް މި ވެކްސިން ތައްޔާރު ކުރެވޭތޯ. ތިކުދިންގެ ކަމެއްތަ ތިކުދިން ވާހަކައެއް ގޮސް މި ހުރިހާ ވޭރިއެންޓެއް ނަގާގެން ގެނެސްދިނުން. ދެން ތިކުދިން ކުރާ ތި ހަމަ ހިތްވަރަށް ޓަކާނު ވަރަށް އުފާވޭ. ބައިވަރު ތަންތަނުން އެބަހުއްޓޭ ނަގާ މިހާރު ގޭޓް ފައުންޑޭޝަނުންނާ މި ބައިވަރު ދެން އޯރިއޯ ފައުންޑޭޝަނުންނާ މިހެން ގޮސް ބޭރު ގައުމުތަކުންނާ ތަންތަނުން އެބަހުއްޓޭ 350 މިލިއަން ޑޮލަރު ނަގާފަ. ހަމަ ޑޮލަރުން ނަގާފަ އޮތީ. އޭގެން އަހަރުމެންނަށް ވީ ފައިދާއެއް ކޮބާ؟ އަހަރުމެން މިއުޅެނީ ހަމަ ގައުމަށްޓަކައި ނިކުމެ. އެކަމު އަހަރުމެންގެ އަނބިދަރިން ތިބޭތީ މިކަމު މި އުޅެނީ. ޓަކާނަށް މި އަނެއް ތަންތަނުން ޖަމާވިޔޭ ލާރި. ތަންތަނުން ޖަމާވިޔޭ. ޓަކާނުގެ އެކައުންޓަކަށް ނޫނޭ ޖަމާވީ. ޖަމާވި އެކައުންޓުތަކަށް ޖަމާވިޔޭ. 300 މިލިއަން އަތުރުން ވެސް ޑޮލަރު ވެސް އެތުރު ވެސް ގިނަ ވެސް ޖަމާވި. އެކަމް ޓަކާނަށް ވެސް އެކޮޅުން ޖަމާކޮށްދިނީމަތާ ޓަކާނަށް ތިކުދިންނަށް އެހެން ވާނީ. އެހެން މި ގައުމީ ކަމެއް ނޫން. އެހެން މި ދެން. ދެން މި ހިސާބުން މިކަން ނިމުނީ އެ ޓަކާނު. ކިހިނެއް؟ މި ދެން ނުވާނެ މިކަމެއް. އަހަ، އޭ، މަޑުކޮށްބަ، އޭ، ތީ ގޯހެއްގެ ތިކަހަލަ ވިސްނުން ނުވިސްނާ، އޭ. އޮހޮ، އޭ، ބަލަ، ބަލަ، މި ވައިރަސްތަކާ އެއްޗިހި އުޅޭ، ތި ހެދުންތަކާ އެއްޗިހި ތި ހެން ހެދި މި. އަހަ. ނުނިމުނީ މި ހިސާބުން ދެން މިކަން. މި ދެން އަނެއްކާ މި އަނެއްކާ މި ޑިސެންޓްރަލައިޒް ކުރަން ގެންނަން ވީނު މި. ތީގެ މާބޮޑަށް ނުކޭތެއްޗޭ، ތީގެ މާބޮޑަށް ނުކޭތެއްޗޭ. ތީ ބަހައްޓާ، ތީ މާބޮޑަށް ނުކޭތެއްޗޭ. މި ގެންގޮސް އަނެއް އިންކިއުބޭޓަރަށް ލާ. އިންކިއުބޭޓަރަށް ލާ ހިނގާ. އެހެން ކުދި ބަޔަކު ހޯދާނެ ދޯ؟ އެހެން ބަޔަކު ހޯދާނެ. އަނެއްކާ ސައްދާލެވޭނެއްނު. ހިނގާ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. އޭ ބޭފުޅާ، ބޭފުޅާ، އޭ. ބޭފުޅާ، އޭ، އާދެ. އާދެ، އާދެ. ކިހިނެއް ވީ؟ ކާއެއްޗެއް ނުދެމެއްނު. ހެނދުނު ތިން ރޮއްޓާ މައްސުނިކޮޅަކާ ދިން ގޮތަށް ތި އުޅެނީ. ހެޔޮނުވާނެ މިހެން ހަދަން. އެކަމު ތަކާނުމެން ޕްރެސްއަށް އަރާ ބުނާނެ ވަރަށް ހިދުމަތް ރަނގަޅުވާނެ. ހަމަ އެކުދިން ބޭނުން ކަހަލަ އެއްޗެއް އެކުދިންނަށް ދެމޭ. އެއްގޮތަކަށް ވެސް ކަމަކު ނުދޭ މި ކަންތައްތައް ދާއިރު. މި ވެންޓިލޭޓަރެއް ގުޅި ގުޅިނު މިތި މިތަނުން ގުޑާ ނުދެވިފައޭ. ތެދުވާކަށް ނުޖެހެޔޭ. ހާދަ މަސައްކަތެއް ކޮށްގެން މި ވެންޓިލޭޓަރަށް ލެވުނީ. އެ ވެންޓިލޭޓަރަށް ލެވުނީމަކަ ކޮންމެ ތެދުވާކަށް ނުޖެހޭ. އެކަމަކު ހެޔޮނުވާނެ. އާދޭސްކޮށް މި ބުނީ ކޮންމެސް ކާއެއްޗެއް ދެއްވާ އަޅުގަނޑުމެންނަށް. މި ވެންޓިލޭޓަރ ގުޅާ ތިބޭއިރު ނުއެއް ތެދުވެވޭނެ. ތިހާ އިންސާނިއްޔަތު ކަމެއް ނެތި ނުވާނެ ތިކަން ކުރާކަށް މީނެ. ބަލާގެން އުޅެން ޖެހޭނީ. ތީ ހާދަ ހައި ރިސްކު ޕޭޝަންޓުންނޭ. އަހަރުމެން ވެސް ވަރަށް ބަލާގެން ކާއެއްޗިއްސާ އެއްޗިހި ތައްޔާރުކޮށްގެން ގެންނަނީ. ކެއްކޮށްލަން ޖެހޭނެ. އިނގޭ؟ ހާދަ ވަރަކަށް ހެދުނު ކެއްސުނީ. ކެއްސާނެ އަދި ރޭގަ ދިން ގޮތަށް ބޭހެއް ނުދޭ މިއަދު. މިއަދު މި އިރުއޮއްސެނީ އަނެއްކޮޅުން. ބޭހެއް ނުދޭ. ނުވާނެ ދެ. ތަކާނު. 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 ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް. ތަކާނު ކިހިނެއް އެވީ؟ ތަކާނު އޭނަ ދިޔައީތަ އަހަރުމެން ދޫކޮށްލާފަ؟ ކޮން ދިއުމެއްތަ؟ ކޮން ދިއުމެއް؟ މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް. މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް ދިޔައީތާ އޭނަ ވެސް. މިތަން ހާދަހާ މަސައްކަތަކުން ކުނޑޭ މިތަން ހޯދާ މިއުޅެނީ. މީދޯ ކައި ތިޔަ ފެސިލިޓީއަކީ؟ 7 މިލިއަން، 8 މިލިއަން ޑޮލަރު ހަރަދުކޮށް ހަދާ އުޅެނީ. މި ޓަކާނު މިކަހަލަ ފެސިލިޓީ ހެދިކަން ވެސް ރަނގަޅެއް ނޫންތަ؟ މި ޓަކާނަށް ލިބުނު ވަރަކަށް މިކަހަލަ ހިދުމަތް ދޭތީތާ މި އެހާ ގިނަ މީހުންގެ ފުރާނަވެސް މި ސަލާމަތްކޮށްދެވެނީ. ހިދުމަތް ދޭންވީނު އަދި މީރި ވެންޓިލޭޓަރު ބައި ހަ މީހުންނަށް ގުޅާ ގުޅޭ ދުވަހަކުވެސް ގައުމެއްގަ ހަދާ ހުރި ކަހަލަ އެއްޗެއް ނޫން ތީ. ތިން ހަތަރު މީހުންނަށް ގުޅާ ކަހަލަ އެއްޗެއް ނަހަދާ. މި ބަލަ އެއްކަލަ އުންސުރު ހަމަނުވާ ވެންޓިލޭޓަރުތައް ކޮބާ؟ ކޮބާ؟ ޓަކާނަށް އެ ހުރިހާ ވެންޓިލޭޓަރު ލިބުނު މި ގައުމުގެ ހުރިހާ އެންމެންނަށް ގައުމު ވެންޓިލޭޓަރު ގުޅުނީހެއްނު. މުޅި ގައުމަށް އޭރު ވެންޓިލޭޓަރު މިއޮތީ އައިސީޔޫގަ ގައުމު ގޮއްސަ. ދެން އެހެންވީމަ ޓަކާނުގެ ލިބުނު މިވެސް މި ޕްރިންސުގެ ކޮއްކޮ އުޅޭ ޑޮކްޓަރ ހަލީމު ޓަކާނު ހަދާފަ ފޮނުވާދިން އެއްޗެކޭ. އައިއެސްއޯ 9001. އެކަމް ޓަކާނު އަހަރެން ކޮއްކޮ ކިރިތަ ކެނޑުނު ހަރަކާތެއް ނެތޭ. ކުޑަކޮށް ނިދިފައި އޮތީ. ވެންޓިލޭޓަރު އަންނާނެ ކާބަން ޑައޮކްސައިޑް. ކާބަން ޑައޮކްސައިޑް އާ ނިދިފައި އޮތީ. މިއަދު އެއްވެސް ހަރަކާތެއް ނެތޭ. ދެންވެސް ހިނގާބަ މޯޖަށް ދާން. މޯޖަށް ނުގެންދާތި އޭނަ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން މޯޖަށް. ހިފާ، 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 ހިފާ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން. ހިފާ، ހިފާ، ރަނގަޅޭ ބާބާ. އަހަރެން ދުރު. ގޮސް އެމުން ގޮވާން ނަވާ. އެ ފިލަނީ. މީނަ ފިލަނީ. މީ އަދި މިކަން ކުރި އެންމެ ބޮޑު މީހާ. ވަގެން އުޅެނީ ބޮޑު މީހާ ކިހާ ވަގެން އުޅެނީ. މީނަ މީ އެއްޗެއް ދެނީ. އަޅުގަނޑު ބުނިން ސައިންޓިސްޓަކަށް. މީ ދޯ މީ ދެނީ. މި އަހުރެ އެއްވެސް ކާރި ހުއްދަ އެއްޗެއް ދެމި ދެމި. އަޅުގަނޑު ދެނަހުރި. ދެން ކޮން ވެކްސިންތަކެއް ހަދާން ތިއުޅެނީ ކޮން ބަޔަކަށް ތި ދެނީ؟ އެ؟ އަޅުގަނޑު މި ޓަކާނެއް ނޫން. ޓަކާނު ނޭނގެ. ދެމަސް ދުވަސް ވެއްޖެ އަހަރުމެން ހޯދަނީ ކަލޭމެން ހޯދަމުން މިދަނީ. މިއަދު މިއަދަކު ނުފިލޭނެ އެއްގޮތެއް. ފިލޭނެ ގޮތެއް ނޯންނާނެ މިއަދު. އަޅުގަނޑު ފިލާކަށެއް ނޫނޭ އިނގޭތޯ ހަމަ. އަޅުގަނޑު ހަމަ މިއުޅެނީ ހަމަ ރޭގަނޑާ ދުވާލު ހަތަރު ދަމު ނުނިދާ އަޅުގަނޑުމެން ދެމީހުން މަސައްކަތް ކުރަނީ މި ވެކްސިނެއް ތައްޔާރުވޭތޯ. އަޅުގަނޑުމެން މި ދުނިޔެއަށް މި ޖެހިފައި މިހާރު ދޮޅު އަހަރަށް ތުރު ގިނަވެގެން މިދިޔަ އެއްވެސް ބަޔަކަށް މި ވެކްސިނެއް އުފެއްދުނީކީ ނޫން. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ ހަމަ ވެކްސިން އުފެއްދޭތޯ އިނގޭތޯ. ވަރަށް ކާމިޔާބޭ އިނގޭތޯ، ވަރަށް ކާމިޔާބޭ. ކާމިޔާބުކަން އެނގޭ. ތި ވެކްސިން ޖަހާ ކޮންމެ މީހަކަށް ވާ ގޮތް އަހަރުން އެބަ އެނގޭ. ތި ހެދޭ ވެކްސިނަކީ ތި ކޯއްޗެއް ކަމެއް ތި ކޮންނަމެއް ކިޔާ އެއްޗެއް ކަމެއް ޓަކާނަށް ވެސް ނޭނގެ. މި އަޅުގަނޑު އިނގޭތޯ ހަމަ ޔަގީންކަން މިދެނީ މި ނުޖެހޭނެ އިނގޭތޯ ކޮންމެ މި ފަސްޓް ޓްރަޔަލްއަކަށް ދާކަށް ވެސް. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތޭ އިނގޭތޯ، ޔަގީންކަން އެބައޮތޭ ހަމަ ސީދާ އެންމެ ހަމަ ސީދާ ހަމަ އެންމެ ފަހު ސްޓޭޖުގަކަން އަޅުގަނޑު މިތިބީ. އެހެންވީމަ އަޅުގަނޑު އެހާ ޔަގީންކަން އޮތީމަ އެމީހުންނަށް ވެކްސިން ދިނީ. ޓަކާނު ތީޗީ ދީގެ މިހާރު ކިތައް މީހުން މަރުވެއްޖެ. އެ؟ އަލޯ، އޭގަ ވާގޮތަކީ އިނގޭތޯ، މި ހަމަ ހުރިހާ ޓެސްޓުތަކެއް ހަދާއިރުގަ އެހެން މި އެކި އެކި ކަންތައްތައް ވާނެ ދެއްތޯ، އެކި އެކި ސައިޑް އިފެކްޓްތައް އައިސްގެން ހަމަ މި ދުނިޔެ ދޫކޮށްފަވެސް ދާނެ. އަޅުގަނޑުމެން ހަމަ ނުނިދާ ކަހަލަ ގޮތަކަށް ދުނިޔެ މި ވަބާ އައިފަހުން އަޅުގަނޑުމެން ނުވެސް ނިދާ ކަހަލަ ގޮތަކަށް އިނގޭތޯ މި މަސައްކަތް ކުރަނީ. އެހެން ވާނީ ދޯ. އެ ހުސެން އެއީ އެބުނީ ތެދެއްތަ؟ ބޮޑުބޭ އެއީ ތެދެއްހޭ؟ އެއޮތީ ހުރިހާ ތަފްސީލެއް. ޑަބްލިއުއެޗްއޯން އަޅުގަނޑު ފޮނުވާ ހުރި ތަފްސީލްތައް. އަނެއްކާ މީނަ ބޭރު ގައުމުތަކާ ހެރި އެއްޗިހިތައް ވިއްކާ ނުވަގު. ވިއްކާ ނުވަގު. އަނެއްކާ މީގެ އެންމެ ބޮޑު މައްސަލައަކީ މީގެ ދެމަސް ދުވަސް ކުރީގަ މީނަ މިކަމެއް ފަށާގެން އުޅުނީ. އުޅުނީރު ބައްލަވާ މީ ދެރަ ހިތާމަވެރިކަމެއް. މީ ޖަނަވާރަށް ޖަހައިގެން ޓެސްޓު ކުރަން ޖެހޭ ވެކްސިން މީނަ ހަދާ މި ޖެހެނީ ސީދާ މީހުން. މީހުން. އަނެއްކާ 80 އަހަރުގެ ދެމީހުންނަށް ޖަހާފަ. ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ ސީނިއާ ސިޓިޒަން. އަނެއްކާ މިއޮތީ ކުޑަކުދިން އިންފެންޓަކަށް ޖަހާ. ބަނޑުގަ މަސްދުވަހު ކުއްޖެއްގެ ޓެސްޓުތަކެއް ހަދާފަ އެބަހުރި. އެސް ކާމިޔާބެއް ނެތް. މިއޮތީ ސީދާ ޑަބްލިއުއެޗްއޯ މިތި ވަރަށް ރަނގަޅަށް ބަލާ އަނެއްކާ އަޅުގަނޑުމެން ދޫކޮށް ތިބޭނެތޯ ސްޕައި ކުރާ މީހުން. އެމީހުންގެ މައުލޫމާތުވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ދެވިފަ. ހުރިހާ އެއްޗެއް ހުރި. އަނެއްކާ މި 2.5 މިލިއަން އުޅޭ ކޮންމެސް ތާކުން ދަރަންޏެއް ލޯނެއް ނަގާ. އަޅުގަނޑު ކުރޭ މީ ކިހިނެއް ވެގެން ނަގާ ރުފިޔާގެ ލޯނެއްކަން. އެކަމް މީ އޮތީ އަޅުގަނޑުމެން އޮފީސް މުއައްސަސާ ތެރޭ ކޮންމެސް މީހަކު މިކަމެއް އަތްލާފަ. އަޅުގަނޑު ދެމީހުން ތެރޭ އަޅުގަނޑު ބޮޑު މީހާ ވެސް ކޮންމެސް އެއްޗެއް ވިސްނޭ. އަނެއްކާ ބޮޑު މީހާ މި ގަތުނު އެބަ. އެއީ މޯދި 2.5 ނަގާފަ. ސުބްޙާނަﷲ، މިހިރީ މިލިއަން މިލިއަނުން ލާރި ނަގާ މީރި ޓަކާނު ކޮށްފަހުރި ކަންތައް އެނގޭ. އެކަމަކު ތިބުނަނީ ތިމަންނަ ރަނގަޅޭ، ތިމަންނަ މިހިންނޭ މިހާރު އަނެކައްޗެއް. އަނެއްކާ ތަކާނު މުޅިން ގަވާއިދާ ހިލާފަށް ކުޑަމިނުން މާސްކު ގަންނަން އެއްޗެއް ތަކާނު ރާ. ދެން ކިހިނެއް އެހެން މީހުންނަށް ކަންތަކެއް ރަނގަޅު ކޮށްދެވޭނީ؟ މިހިރީ ނޫންތަ ސީލް އަޅާ؟ ސީލެއް. ކުރީ ޒަމާނަކު މިސްކިތްތަކުން އުޅޭނެ ދާނި އެހެން އެއްޗެއް ފަޅާލިޔަން އަޅަން މީ. މާ ރަނގަޅުވާނު ތިޔަށްވުރެ. މި ޔުނިޓުން އެއްވެސް ހުއްދައެއް ދެއްވިތަ؟ ޔުނިޓަކުން ނުދޭ. އެމީހުން ވޮލަންޓިއާކޮށް އިނގޭތޯ އަންނަނީ. އަޅުގަނޑުމެން ހަމަ ވޮލަންޓިއާކޮށް އައިވަރަކަށް އަޅުގަނޑުމެން ހަމަ ވޮލަންޓިއާކޮށް އަންނަނީ އެކަމެއް އަހަރުމެންނަށް ކަންނޭނގެ. ދެން ވާގޮތަކީ އިނގޭތޯ މި ހުރިހާ ތަނުން ހުއްދަތަކާ އެއްޗެހި ނަގަން މި އަޅުގަނޑުމެން ވަރަށް މިކަމުގަ އެކަން އެނގިވަޑައިގަންނަވަންތޯ މި ޕެންޑެމިކް ހާލަތެއް އުޅޭއިރުގަ އަސްލުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ސެކިއުރިޓީ ކޮށެއް ނޫންތޯ އުޅެން ޖެހޭނީ. އެހެންވީމަ ވާގޮތަކީ އަނެއްކާ އޮންލައިންކޮށް ހުރިހާ ކަމެއް ކުރަން ޖެހޭތީ އަޅުގަނޑުމެން. ކެއުން ކެތްކުރެވިއްޖެތަ އަހަރުމެންނަށް؟ އަނެއްކާ މީގެ ކުރިން މީހުން ލެބޯޓްރީ ހެދީ ވިލިނގިލީގެ. މީ ހަވަނަ ތަން. މީ ހަވަނަ ތަން. ހަވަނަ ތަން. އަނެއްކާ ފަހުން މީނަ ކުރީ އެސިސްޓެންޓް ހުރި މީހާ ނޫނޭ މިހިރީ. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް އޮޅުނީ. އެކަމް މިއަދު ބެލިއިރު އެނގުނީ މީ ތަފާތު މީހެއްކަން. އޭނަ ކަމުނުގޮސްގެން ޓަކާނު މިހާރު މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެސިސްޓެންޓް ގެނެސް. މީނައަކީ ހަމަ ސީދާ PhD on Entomology and Viral and Construction of the Lungs previous and PhD Oxford ހޯދާފަ ހުރި ބޭފުޅެކޭ އިނގޭތޯ މީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އޮތީމަ އަޅުގަނޑު އެސިސްޓެންޓް މި ގޮވައިގެން މިއުޅެނީ. އަޅުގަނޑު އެސިސްޓެންޓް ދުލެއް ނުކުރާނެ، ގާބިލްކަން ހުންނާނެ އިނގޭތޯ. މީ PhD. ދެން ތަކާނު ކޯއްޗެއް ހައްދަވަން ތި އުޅުއްވަނީ؟ ABCD ގެ އަކުރެއް ހިތެއް ނޫން. ދެން ކޮބާތޯ މައްސަލައަކީ؟ އަޅުގަނޑު ހަމަ މި ބަލަނީ އިނގޭތޯ މި ވޭރިއެންޓް ގިނަވަމުން ދާ ވަރަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ބޭނުމޭ އިނގޭތޯ މި ޓަކާނު ބޭނުމޭ ވީހާވެސް ގިނައެއްކޮށް މި އަވަހަށް މި ވެކްސިންތައް މި ދުނިޔޭގެ ހުރިހާ ތަނަކަށް ބަހާލަން. ދުނިޔޭ ހުރިހާ ތަނަކަށް ބަހާލާ ގިނަ މީހުންނަށް. އެހެން. އެދޯ ޓަކާނު ބޭނުންވާ. ބަލަ ދެން ކިހިނެއްތޯ ހަދާނީ؟ ކީއްކުރަންތަ ތި ދުރުވީ؟ ޓަކާނު އެނގޭތަ؟ ކަލޭމެން ތިހިން ކަންތައްތައް ކުރާތީއޭ މި ގޮނޑީގަ ކުރިން އިން މީހާ ނަގާ މި ގޮނޑީގަ ބޭބެ ގެނެސް ވެސް މިހިރީ. އާ. އެނގޭ؟ އެހެންވީމަ އެމީހުން ދޫކުރާހެން ބޭބެއަކަށް ނުދޫކުރެވޭނެ ކަލޭމެން. ނުކުރާނަން. މިކަން ހުއްޓުވާ މިތަން ބަންދުކޮށް ޓަކާނު ހައްޔަރަށް ގެންދަން. ހައްޔަރު ކުރަން ކަމާބެހޭ ފަރާތަށް އަންގާ. އައްލޯ ތިހެން ނުހަދާ އަޅުގަނޑު ތަން ބަންދު ނުކުރައްވާ. އެ ކީއްވެ؟ ތަން ބަންދު ނުކުރަންތަ ވާކަށް؟ ނޫން ނޫން. ބައްލަވާ، އަޅުގަނޑުމެން މިހާރު މި ނުލާހިކު ބޮޑު ލޯނެއް ނަގައި އަޅުގަނޑު މި ލެބޯޓްރީ އެއްޗެއް ހަދާފަ މިހިރީ. އެހެންވީމަ އަނެއްކާ މި ލޯނު ނުދެއްކި އުޅެނީ އަޅުގަނޑު އެބަޖެހޭ މިތަން އަނެއްކާ މޯގޭޖުކޮށްފަ އަނެއްކާ ސުކުން ހަމަވާނީ. ތި އެހެން ލޯނެއް ނަގައި މި ލޯނު ދައްކާ. އެވެ، މި ލޯނު ދައްކާ ނިމެންދެން އަޅުގަނޑު ބަހައްޓާލީ. ބޮޑުމީހާ، އަޅުގަނޑު މުޅިން ގަބޫލެއް ނުކުރާނެ. އެއްބަހެއް ނުވާނެ. އެއްބަހެއް ވެސް ނުވާނެ. އެއްގޮތަކަށް ގަބޫލެއް ނުކުރާ. އެއްގޮތަކަށް އެއްބަހެއް ނުވާ. މިހާރު ދެން މިހާރު މި ކަން ކޮށްގެން ކިހާ ލާރި ލިބިއްޖެ؟ ވެކްސިން އެއްޗިސް ވިއްކަނީ. އެތައް ގައުމަކަށް އެބަހުއްޓޭ ވިއްކާފަ، އަހަރުންނަށް ރިޕޯޓް ވެސް އެބަހުއްޓޭ. އެ ކަޗުބަން ކޮށްލަން އެތައް މިތަނަށް ވިއްކާ. އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު ނޫނަސް ހަމަ ކިތައް ވެކްސިންތޯ އެއުޅެނީ މި ވިއްކައިގެން ބްލަޑް ކްލޮޓް ވެގެން. އަޅުގަނޑުމެންގެ މި އަނެއް ވެކްސިންގެ އެއްވެސް ކަހަލަ ކްލޮޓެއް ނުވޭ ނޫންތޯ؟ އަހަރުމެން މި އައީކީ އެހެން މީހުންގެ ކަންތައް ބަލާކަށް ނޫން، ޓަކާނު ކޮށްގެން އުޅޭ ކަންތައް ބަލަން ވެގެން. ބައްލަވާ، އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭ ކިހާ ރީތި ނަމެއްތޯ މި ވެކްސިން ރަނގަޅުވެގެން މި ވޭރިއަންޓްތައް ނެތި މި ވަބާ ނިމިދިއުމަކީ. ޓަކާނު ވެސް ބޭނުމޭ އެހެން ހައްދަވާ މަނިކުފާނު އަޅުގަނޑަށް އެންމެ ފުރުސަތެއް ދެއްވާ. މިހާރު އެހެން ގައުމުތަކުން މި ފޯމިއުލާ ހޯދަމުން މި ގެރިކިރު ފޯމިއުލާ ކިޔާ ފޯމިއުލާ. މި ދިނީމަ މި ވާގޮތަކީ ވަކި އުމުރެއްގަ ބަޔަކަށް ޖެހީމަ. ބައެއް އެހެންވެގެން މި ހޯދަން މި އުޅެނީ މި ކޯޗެއްތޯ ބަލަން ވެގެން. ޓަކާނަށް ނޭނގެ މި ހެދޭ އެއްޗެއް ވެސް. ޓަކާނަށް އިތުބާރު ކުރައްވާ މަނިކުފާނު، މަނިކުފާނުމެންނަށް ދެރަވާ ގޮތެއް ޓަކާނެއް ނަހަދާނަމޭ އިނގޭތޯ. މަނިކުފާނު ވެސް ލިބޭ ރީތި ނަމެއް ނޫންތޯ ޓަކާނުގެ ވެކްސިން. މުޅި ދުނިޔޭގަ މި ޕެންޑެމިކު ތެރޭގަ މި ހުރިހާ އެންމެން އުޅެނީ އެކަކު އަނެކަކަށް ހަމަ ލާރިއަށޭ އިނގޭތޯ. ޓަކާނު މި އުޅެނީ ހިލޭ މި ވެކްސިން މި ދެނީ ވެސް. ދެން ބައެއް ފަހަރު ފަހަރު ބައްލަވާ، ބައެއް ފަހަރު ފަހަރު ވެކްސިންތައް މިހެން ތަހުލީލު ކުރާއިރު އިނގޭތޯ އެހެން ކުދި ކުދި އެކްސިޑެންޓްތައް ވާނެ. އެހެންނޫންތޯ ވާނެ؟ ތިބޭފުޅުން ވެސް އެނގޭ ހަމަ އެހެން ވާނެކަން. އެހެންވީމަ އެއީ 100% ގެރެންޓީ އޮންނަ އެއްޗެއް ނޫނޭ ހަމަ މި WHO ވެސް އެބަ ވެކްސިނަކީ. އެހެންވީމަ އެހެން އަދި ނެތި ދިޔަސް އަނެއްކާ އެމީހުން ވޮލަންޓިއާ ކޮށް ހަމަ ސީދާ ހަމަ ލިޔުމުގަ ސޮއިކޮށްގެން އައިސް ޓަކާނު އަތުން އެ ވެކްސިން ބޭނުން ކުރި ގިނަ މީހުން ރަނގަޅުވެފައި އިނގޭތޯ ތިބޭނީ. މާނަ އޮތީ މުޅި ވޭރިއަންޓްތައް މުޅި ދުނިޔޭގެ އަދި މި ގައުމުގަ މި އުޅެނީ ނޭނގެ ގޮތް ނޭނގޭ ފާޑެއްގެ ވޭރިއަންޓްތަކެއް މި ހަމަ ކަތުރު ފަންޏަށްވުރެން ގޯސް. ބޮޑުމީހާ، ގަބޫލެއް ނުކުރާ. ނުކުރާނެ، ނުކުރާނެ މި. އޮހޮ، އަހަރުމެންނަކަށް ރިޝްވަތު ހިފާ މީހުން ނޫން. އަހަރުމެން ތިހެން ނުހިފާނެ. މިހާރު އެކަމާ. މިހާރު އެކަމާ އެގޮތް ތީ އެންމެން ބާކަން. އަހަރުމެން މިކާލަކަށް މި ބަނގްލަދޭޝް ވެސް ހިނގައްޖާމެ. ގޮސްގެން ތިގަނޑު ގަތީ އަހަރުމެން އައި. އައި. އަހަރެމެން މިދިޔަ ކައިރި ބޮޑެތި ވަޒީފާތައް ދޫކޮށްފަ ދޯ؟ ވަޒީފާ ދޫކޮށްލި. އެހެންވީމަ މި ހަދަންޖެހޭ ގޮތަކީ އަވަހަށް ކަމާބެހޭ ފަރާތާ ހަވާލު ކުރީމަ. އަޅުގަނޑު ކީއްކުރަންތަ؟ މި އެސިސްޓެންޓް އެޑިޓަރ ގެންދަން ޖެހޭ. މި ކުރުކު ވެށިން އަޅުގަނޑު. ކުރުކު ވެށިން. ކުރުކު ވެށިން. އެހެންވީމަ މިފަހަރު ތަކާނު ދެން މިކަން ނިންމޭނީ އިންޓަރނޭޝަނަލް ޓްރިބިއުނަލް. އެހެންތޯ؟ އެހެންވީމަ، ވާފިރު ހިނގާ އަވަހަށް ގޮވައިގެން ދަމާ. ހިނގާ ދަމާ. ދެމުން ގެންދޭ، ދެމުން ގެންދޭ. ޓަކާނު ވިސްނާލަބަ، ތިބޭފުޅުންނަށް އެނގޭ ޓަކާނު ހަމަ ކުރީގަސް ހަމަ ނުލާހިކު ރަނގަޅު ވެކްސިންތަކެއް ނޫންތޯ ހަމަ ހެދެމުން ގެންދިޔަ ލޯސަންތަކާ އެއްޗެހި. މިފަހަރު މިއުޅެނީ ހަމަ މި ޕެންޑެމިކަށް ހަމަ ރަނގަޅު ވެކްސިނެއް ތައްޔާރު ކުރެވޭތޯ. ޓަކާނު ގައިމު އުފެއްދި ނަމަ ހަމަ މި ކާމިޔާބު ވެސް ވާނެކަން ޓަކާނަށް ޔަގީން. ތިބޭފުޅުންނަށް ވެސް ހަމަ ޔަގީން ކުރެވޭނެ އެހެން ނޫންތޯ؟ ޓަކާނަށް އަޅެ އެއް ފުރުސަތު އަޅެ ދެއްވުން ކީއްވާނެ؟ ހެޔޮ ނުވާނެ އަޅެ. އެ ބޭފުޅުންނަށް ދަންނަވާތި އެހެން ހައްދަވާށޭ. ޕްލީޒް. އަޅެ އާދޭސް ކޮށްފަ މި ދެންނެވީ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެން. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ.